صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކިއުޓް ޖަމިއްޔާގެ ފަރާތުން ކޮންމެ ވޭތުވެދިޔަ ތިން އަހަރު އަދި މިއަހަރު ހިމެނޭ ގޮތަށް ތިން އަހަރު މި ބާއްވަމުންދާ އަދި މިއަހަރު މި ބޭއްވޭ މަސްރޭހުގަ ބައިވެރިވާ ލޮބުވެތި އެންމެހާ ފަރާތްތަކަށް ހާއްސަކޮށް ޓީމްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި އެނގިވަޑައިގަންނަވާ ފަދައިން ކިއުޓް ޖަމިއްޔާގެ ފަރާތުން މި އަތޮޅުގެ އަލިފުށިން ފެށިގެން އުނގޫފާރާ ހަމަޔަށް ހިމެނޭ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް އަމާޒުކޮށްގެން ބޭއްވޭ މަސްރޭސް މި މުބާރާތަކީ ވަރަށް ފޯރިގަދަ ގޮތެއްގަ ވޭތުވެދިޔަ ތިން އަހަރު ބޭއްވިފައިވާ މުބާރާތެއް. މި މުބާރާތުގަ މިއަހަރު ޖުމްލަ 16 ޓީމަކުން ބައިވެރިވެފައިވޭ. އެހެންކަމުން ހަގީގަތުގަ މި ސަރަހައްދުގަ ބޭއްވޭ ހަމަ އެންމެ ފޯރިގަދަ އެއް މަސްރޭހަށް މި މުބާރާތް ވެގެން ދާކަން އަޅުގަނޑު ގަބޫލު ކުރަން، އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ. އަދި ލޮބުވެތި އެންމެހާ ޓީމްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެކު މަރުޙަބާ މި ދަންނަވަނީ ކިއުޓުގެ ހިންގުންތެރި ލޮބުވެތި އެންމެހާ މެމްބަރުންގެ ފަރާތުން. މި މުބާރާތުގަ ބައިވެރިވެފައިވާ ޓީމްތަކުން މުބާރާތުގެ އާންމު ގަވާއިދާ އުސޫލުތައް އަޅުގަނޑު ދެކޭ ގޮތުގަ އޮންނާނެ މިހާރު ފާހަގަކޮށްފަ، ކިޔާފަ، ދެނެގަނެފަ. އެހެންމަ މިއަހަރުގެ މުބާރާތުގެ އުސޫލުތަކަށް މިވަނީ ތަންކޮޅެއް ބޮޑު ތަފާތުތަކެއް ގެނެސްފަ. އޭގެ ތެރެއިން މަސް ކިރުމުގަ މި އޮންނަނީ ވަކި އުސޫލުތަކެއް ހަމަޖައްސާފަ، ވަކި ކެޓަގަރީތަކަކަށް ޕޮއިންޓު ދޭ ގޮތަކަށް. އެހެންމަ އެގޮތަށް ބަލައިގެން މަސް ބޭނުމަށް ހުރިހާ ޓީމްތަކުން ވެސް މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން މިއަދުގެ މި ފެށުމުގެ ރަސްމިއްޔާތުގަ ކުރިއަށް މިދަނީ ހަމަ ކުޑަކުޑަކޮށް ތައާރަފްވެލުމާއެކު އޮފިޝަލުން ބަދަލު ކުރުމާ އަދި އަޅުގަނޑުމެން ހަމަ އެއާއެކީ ކުރިއަށް ގެންދާނަން ތިބޭފުޅުން ދަތުރު ކުރައްވާ ޑިންގީ ނުވަތަ ލޯންޗް ފަހަރު ޗެކު ކޮށްލުމުގެ ކުޑަ ހަރަކާތެއް. ހަމަ އެއާއެކީގަ ޓީމްތަކަށް އޮފިޝަލުންނަށް ޖޯޒީ ހަވާލު ކުރުމާ އެކީގަ ބައެއް ޓީމްތަކުގެ އިންޓަވިއުސް އަޅުގަނޑުމެން ކުޑަކުޑަކޮށް ހުށަހަޅާލަދެވޭތޯ ބަލާނަން ވަގުތު ތަންދޭ ގޮތަކުން. ދެން 2 ޖަހާއިރު ފުރުން ހަމަޖެހިފަ މިވަނީ. ޓީމްތައް 13 ގަޑި 50، އަދި 1 ގަޑި 50ގަ އުޅަނދުތަކަށް އަރާ ތައްޔާރުވެ، އަޅުގަނޑުމެންގެ ޓީމްތައް ފުރުވާލާނީ ދަތުރު ދުޢާޔާ އެކީގަ. އެހެންމަ ދަތުރު ދުޢާގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވަޑައިގަތުމަށް ހަނދުމަކުރުން އަރުވަން. ދެން ހުރިހާ ބޭފުޅުން ވެސް ތިބޭފުޅުންނާއެކު ވަޑައިގަންނަވަނީ އެހެން ޓީމަކަށް ނިސްބަތްވާ އޮފިޝަލެއް. އެހެންމަ އެ އޮފިޝަލަށް ކަމޭ ހިތުމަށް ހަމަ ހަނދާންކޮށްލަދޭން. އޮފިޝަލަށް ވަރަށް ރަނގަޅަށް ފަރުވާތެރިކަމާއެކީގަ ކާންދީ މި ހުރިހާ ކަންތައްތަކެއް ކޮށްދޭނެ ކަމަށް އުއްމީދު ކުރަން. އެހެންމަ އަޅުގަނޑުމެން އޮފިޝަލުން ބަދަލުކޮށްލުމުގެ ވަގުތުކޮޅު މިހާރު މިދަނީ. އެހެންނަމަވެސް ދެ ޓީމަކުން އަދި ބައެއް މެމްބަރުން ނުފެންނާތީވެ އެބަ ޖެހޭ ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލަން. ބައެއް ޓީމްތައް އަދި ނުއެއް ފެނޭ. ޖުމްލަ 16 ޓީމުން އަޅުގަނޑުމެންނަށް އަދި އެއް ޓީމެއް އެއްގޮތަކަށް ނުފެނޭ މިތަނުން. އެހެންމަ އެހެންމަ އެ ދެ ޓީމުން ހާޒިރުވެލަންދެން އަޅުގަނޑު ކުޑަކުޑަކޮށް ބައެއް ޓީމްތަކާ ވާހަކަ ދައްކާލާ އިންޓަވިއު ނަގާނަން. އިނގޭތޯ؟ ހަވާލުކުރާ ޖޯޒީ ހަވާލުކުރުން. އެހެން އަޅުގަނޑުމެން ޓީމުގެ ނަން ދަންނަވާލީމަ ޓީމް ވެސް އަދި އެ ޓީމު ކަނޑައަޅާފައިވާ އޮފިޝަލް ވެސް މިކޮޅުން ހާޒިރުވުމަށް ދަންނަވަން. ދެން އޮފިޝަލް އަޅުގަނޑުމެން ޖޯޒީ ހަވާލުކުރުމަށް ފަހު ބައެއް ޓީމްތަކުގެ ބަސް ދީގަތުމެއް އަޅުގަނޑުމެން ނަގާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާނީ އަލިފުށި ޓީމް. އަލިފުށި ޓީމް ހާޒިރުވެފަތަ؟ އަލިފުށި ޓީމު، އަލިފުށިން ބައިވެރިވެފަވަނީ އެންމެ ޓީމެއް، އެއީ ނޯ ގޮހޮރު. އެހެންވީމަ ޓީމުގެ ހުރިހާ މެމްބަރުން އަދި އޮފިޝަލް ވެސް ވަޑައިގަތުމަށް ދަންނަވާލަން. ނޯ ގޮހޮރު. އެ ގޮހޮރު ދަމާގަތީމަ ތަންކޮޅެއް ބަރުދަން އިތުރުވާނެ. އަދި ޖަމިއްޔާގެ ފަރާތުން އޮފިޝަލަށް ޖޯޒީ ހަވާލުކޮށްދެއްވަނީ ޖަމިއްޔާގެ ރައީސް އިބްރާހިމް ފިކުރީ. އިބްރޭ، އިބްރޭ، އިބްރޭ އަދި މި ޓީމު ކެޕްޓަނަށް ހަވާލުކޮށްދެއްޗޭ. އިބްރޭ، ޓީމް ކެޕްޓަނަށް މީތި ހަވާލުކޮށްދެއްޗޭ. އަދި އަޅުގަނޑުމެން މި ހަވާލުކުރަނީ ހަމަ ޓީމް ކެޕްޓަނަށް، ކެޓަގަރީތައް މަސްތައް ބައިކުރެވިފައިވާ ކެޓަގަރީ ހިމެނޭ ޝީޓެއް، އެހެންވީމަ ލެމިނޭޓް ކޮށްފައިވާ ޝީޓެއް މި ކަނޑުމަތީ ގެންގުޅުނަސް މާބޮޑު ގެއްލުމެއް ނުވެވޭ ގޮތަށް މިހިރީ ތައްޔާރުކޮށްލާފަ. ފަސޭހަވާނެ ކަންނޭނގެ ކެޓަގަރީ ފާހަގަކޮށްލަން. އަލައިކުމް. އަދި އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ކިއުޓް މަސްރޭހުގެ އަލިފުށީ ފަރާތުން ބައިވެރިވާ ޓީމްގެ ކެޔޮޅު އިބްރާހިމް ޝަރީފް. އިބްރާހިމް ޝަރީފް، މިއަދުގެ މި މަސްރޭހާ ބެހޭގޮތުން ކީކޭތޯ ދަންނަވާނީ؟ މި މަސްރޭހާ ބެހޭ ގޮތުން ދަންނަވާލަން އޮތީ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ގޮތުން މި އިންތިޒާމްތައް ވަރަށް ފުރިހަމަ މަސްރޭހެއް. ދެން އަޅުމެން ޓީމު މި ބައިވެރިވީ ހަމަ ސީދާ އެއްވަނަ އިރާދަކުރެއްވިޔާ ހޯދަން. އެއީ ހަމަ ދަންނަވާލަން އޮތް ވާހަކައަކީ. ދެން އަޅުގަނޑުމެން ޓީމަކީ ޓީމުގެ ނަމާ އެއްގޮތަށް ހަމަ ވަރަށް ތަފާތު ޓީމެއް. އަޅުގަނޑުމެން ޓީމަކު ނުހުންނާނެ މަސްބާނާ ނަނެއް. ނަނުގަ އަޅުވާނެ ބުޅިއެއް ނުހުންނާނެ، ބުޅީގަ އަޅުވާނެ އެމެއް ނުހުންނާނެ. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެއްވަނަ ހޯދައިގެން އަންނާނެ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މި ޓީމަށް ޖާސީ އަދި ކެޓަގަރީ ގަނޑު ހަވާލުކޮށްދެއްވާނީ އަނގޮޅިތީމު ކައުންސިލްގެ ރައީސް. ދެން ރަސްގެތީމު ޓީމަކަށް މި ދަންނަވާނީ އާ ދޮގެ. އާ ދޮގެ، އާ ދޮގެ. ޓީމުގެ ހުރިހާ މެމްބަރުން ހާޒިރުވުމަށް ދަންނަވާލަން އިނގޭތޯ. ބާނާ މަސްތައް ކިރީމަ ހިސާބުން ގެއްލޭނެ. އަދި އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ރަސްގެތީމު ޓީމު އާދޮގޭގެ ކެޔޮޅު. އައްސަލާމު ޢަލައިކުމް. އަދި އަލީ ހަމީދު. އަލީ ހަމީދު ކިހިނެއްތޯ މި މުބާރާތް ތެރޭ ދެކެނީ؟ މިއަދު ކިހާވަރަކަށް ތައްޔާރުވެގެންތޯ މި މަސްރޭހަށް ނިކުމެ ތިބީ؟ އާދެ، މި މުބާރާތް އަޅުގަނޑުމެން ކުރީގަސް މި ގެންދާ ގޮތް ބަލާލާ މި މުބާރާތް ފުރިހަމަކޮށް ގެންދާތީ އަސްލު އަޅުގަނޑުމެން ރަށުން މިހާ ބޮޑު ތަރުހީބެއް މި ލިބުނީ. ދެން މިފަހަރު އަޅުގަނޑުމެން ޖެހިލުމެއް ނުވޭ، އެހެން ޓީމްތަކުން ވަރަށް ބޮޑަށް ޖެހިލުން ވޭ ކަންނޭނގެ. މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޓީމުގެ ކެޕްޓަން އަޅުގަނޑުމެން ހުންނާނެ މިފަހަރު ގަނެލާ ވަރަށް އަގުބޮޑުކޮށް. އެއީ މަނިކު. އެހެންމާ އެ ޓީމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ޓީމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް، ވަރަށް ޓީމްތައް ކޮންމެސް ވަރަކަށް ޖެހިލުންވާ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިފަދަ މުބާރާތެއް އަދިވެސް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދަވާތީ ހަމަ ކިއުޓް ޖަމްޢިއްޔާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން އަޅުގަނޑުމެންގެ ރަށުގެ ނަމުގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން މިއޮތީ އަނގޮޅި ޓީމް ޓީމްތައް. އަނގޮޅި ޓީމު ފުރަތަމަ ލިސްޓުގަ މިއޮތީ މާކެޔޮޅު. މާކެޔޮޅު ޓީމުގެ ލޮބުވެތި މިފަހަރު ބައްދަލުކޮށްލަނީ އަނގޮޅިތީމު ޓީމް އަދި މާކެޔޮޅު ޓީމުގަ. މާކެޔޮޅާ ހަމަ އިނގޭތޯ. ކިހިނެއްތޯ މުބާރާތް ތެރޭ ދެކެނީ؟ މި ކިހާވަރަކަށް ތައްޔާރުވަންތޯ މިރޭ މި މުބާރާތަށް؟ މުބާރާތް ކާމިޔާބު ކުރުމުގެ ކިހާވަރު ޔަގީންކަމެއް އެބައޮތްތޯ؟ މުބާރާތަށް ތައްޔާރުވެފަ ދެން ހުރިވަރު މިވަރު އަޅުގަނޑުމެންނަށް އެނގޭނެ ކަންނޭނގެ. މިތާ އަޅުގަނޑުމެންގެ ޓީމްގެ ކެޕްޓަނަކަށް ވެސް މިހިރީ ހަމަ ގާތްގަނޑަކަށް ނުކުޅެދޭ ބޭފުޅެއް. ފައި ބިންދައިގެން ގޮސް އޮއްވާ ޓީމަށް ތައްޔާރުވިވަރު މާލެ މިއައީ ފުރައިގެން މި ހަމަ މުބާރާތަށްޓަކާ ސީދާ. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް ހަމަ މުބާރާތުގެ އެއްވަނަ ގެނައުން އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުގެ އަމާޒަކީ ވެސް އެއްވަނަ ގެނައުން. އަދި ވަކިން ހާއްސަކޮށް ކިއުޓް ޖަމިއްޔާއިން މި މުބާރާތް ގެންދާލެއް ފުރިހަމަވުމަށްޓަކާ އެ ޖަމިއްޔާގެ ހުރިހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން މި ދަންނަވާނީ އަނގޮޅިތީމުގެ ދެވަނަ ޓީމް ރަންކަރު. ރަންކަރުގެ ލޮބުވެތި އެންމެހާ މެމްބަރުން އަދި އޮފިޝަލް. އަދި އަނގޮޅިތީމު އެއްވާނަކުން. ކޮބާ ޓީމް؟ ޓީމް އެއްވާނަކުން. އާދެ، މިފަހަރު މި ބައްދަލުކޮށްލަނީ ޓީމް އެއްވާނަކަށް އަދި އަނގޮޅި ޓީމެއް. މި ޓީމްގެ ފަރާތުން ޓީމްގެ އެންމެ ދުވަސްވީ ބޭފުޅާ ކެޔޮޅަކަށް ވެސް މި ހުންނެވީ. އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. ކޮބާ މި މުބާރާތް ތެރޭ ކިހިނެއްތޯ ދެކެނީ؟ މިއަދުގެ މި މަސްރޭހަށް ކިހާވަރަކަށް ތައްޔާރުވެގެންތޯ؟ ތައްޔާރުވެ މިތިބީ ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ އެއްވަނަ ހަމަ ހޯދުމުގެ ގޮތުން ހަމަ. ދެން މި އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިއްޔާ ދެއްވިއްޔާ ހަމަ ގެންނަން މިދަނީ. ދެން އެހެން ޓީމްތަކު ވަރަށް ޒުވާން ބޭފުޅުން ފާހަގަކުރެވެނީ. ކިހިނެއް އިތުރަށް އެއްޗެއް ބުނެލާނަންތޯ؟ އިތުރު އެއްޗެއް ވަކި ނެތް ދޯ ހަމަ. ދެން ހަމަ ކުރިޔަށް ހަމަ އޮތީ. ޝުކުރިއްޔާ. ކޮބާ ދެން މި ދަންނަވާލަނީ އަނގޮޅި ތީމުގެ ވީ ވަރެއް ވީ މި ޓީމަށް. ކޮބާ ޓީމުގެ ކުޅުންތެރިން، މާފުކުރައްވާތި، މަސްވެރިން ޖެހޭނެ ވަރަށް ހަލުވިވާން. ވީ ވަރެއް ވީ. އަދި މި ޓީމުގެ އެހެން މެމްބަރު މިހާރު މިވީ އޮޑިދޮށުގަ ހަމަ އޮޑި ތައްޔާރު ކުރުމުގަ އަދިވެސް އެ އުޅެނީ. ކޮބާ އަނގޮޅި ތީމުގެ އަދި އިތުރު ޓީމެއް އެބައުޅޭ، ކޮން ޖަޒީރާ. ކޮން ޖަޒީރާ. ކޮން ޖަޒީރާ ޓީމް. ޓީމުގެ އޮފިޝަލަށް ޖާސީ ހަވާލުކޮށްދޭނީ އަނގޮޅި ތީމު ކައުންސިލްގެ ރައީސް ފައިސަލް. އާދެ، މިފަހަރު މި ބައްދަލުކޮށްލަނީ ކޮން ޖަޒީރާ ޓީމުގެ އެންކެޔޮޅު. ކެޔޮޅު، ކެޔޮޅު. ނޭންދޯ. ކޮބާ މި މުބާރާތުގެ ކީކޭތޯ ދަންނަވާނީ؟ މުބާރާތުގެ އެހެން ޓީމްތަކުގެ އިންޓަވިއުތައް ވެސް މިހާރު ފެނިގެން ހިނގައްޖެ. މިރޭގެ މި މަސްރޭހާ ބެހޭގޮތުން ކީކޭތޯ ފާހަގަކޮށްލެވެނީ؟ ވަކި ދެރައެއް ނުވާނެ. އަޅުގަނޑު ވެސް ހަމަ މި ނުކުތީ ކާމިޔާބު ކުރަން. އިރާދަކުރެއްވިއްޔާ އެހެން ޓީމުތަކަށް ނަމޫނާއެއް ދައްކާލާނަން މިފަހަރު. ބަލަން ތިބި ބަޔަކަށް އަސަރެއް ކުރާވަރު ކޮށްލާނަން އިރާދަކުރެއްވިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އާދެ، ވަގުތުކޮޅު ވަރަށް ކުޑަވެފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އަވަސް އަވަހަށް ނަންތައް ގޮވާލާނަން. ތިކޮޅުން ވެސް ވަރަށް އަވަހަށް މިކޮޅުން ހާޒިރުވުމަށް ދަންނަވާލަން އިނގޭ. މިފަހަރު ހުޅުދުއްފާރު ޓީމް ބުޖާޑީ. ކުޑަކޮށް ދުވެލާފަ އަންނަން ވާނެ. މަސްވެރިން ޖެހޭނެ ފަތިހާ ހަމަ ދުވެފަ ދާހެން. މިކޮޅުން ވެސް މަސް ރޭހު މުބާރާތަށް ވެސް ހަމަ ދުވެލާފަ ދެވޭތޯ ބަލަން. އެއަށްފަހު އަޅުގަނޑު ގޮވާލާނީ ހުޅުދުއްފާރުގެ ދެވަނަ ޓީމް ބްރަދާސް. ބްރަދާސް ހަމަ ތައްޔާރަށް ތިބެލާތި ނަން ނުގޮވާލި ކަމުގަ ވިޔަސް. ހުޅުދުއްފާރު ބްރަދާސް. ބްރަދާސް ޓީމަށް ފަހުގަ ހަމަ ހުޅުދުއްފާރުގެ ފުރަހަޅަ. ފުރަހަޅަ ޓީމް ހަމަ ތައްޔާރުވެ ތިބުމަށް ދަންނަވާލަން. ޝަރީފް. އަދި މިފަހަރު މި ހުޅުދުއްފާރު ޓީމެއް، ހުޅުދުއްފާރު ޓީމް ކޮން ޓީމެއްތޯ މި؟ ބްރަދާސް، ބްރަދާސް. ބްރަދާސް. ބްރަދާސްގެ ފަރާތުން ޝަރީފް މި ވާހަކަ ދައްކާލާނީ. ކޮބާ މި މުބާރާތާ ބެހޭގޮތުން ކީކޭތޯ ދަންނަވާލަން؟ މި މުބާރާތަކީ ދެން ވަރަށް ފުރިހަމަ މުބާރާތެއް. އެކަމަށްޓަކާ މި މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތަށް އަޅުމެންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން އިނގޭ. ދެން އަޅުގަނޑުމެން މި މުބާރާތުގަ ބައިވެރިވީ ހަމަ އެންމެ ފަހަތުން ނަމަވެސް ވަނަ ހޯދަން މިތިބީ. އިނގޭ؟ އެކަމަކާ ޝައްކެއް ނުކުރަން އަޅުގަނޑުމެން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮބާ؟ ބްރަދާސް ފަހުގަ މަތި ފުރަހަޅަ. ކޮ ފުރަހަޅަ ޓީމް؟ މިހާރު ފުރަހަޅަ ޓީމުގެ ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން މި ވަޑައިގެންނެވި ހުޅުދުއްފާރު ކައުންސިލްގެ ރައީސް. ދެން ޖޯޒީ ހަވާލު މިކުރަނީ އަނގޮޅިތީމު ކައުންސިލްގެ ރައީސް. ކޮބާ އުނގޫފާރު ޓީމުތައް ތައްޔާރުތަ؟ އާދެ، އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ ހުޅުދުއްފާރު ޓީމްގެ އަދި މެމްބަރެއްގެ އިތުރުން ހުޅުދުއްފާރު ކައުންސިލްގެ ރައީސް. މުބާރާތާ ބެހޭގޮތުން ކީކޭތޯ ދަންނަވާލަނީ؟ ވަރަށް ފުރިހަމަ މަސްރޭހެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން މި ސަރަހައްދުގެ ރަށްތަކަށް ހުޅުވާލާގެން މި ރޭސް ކުރިއަށް ގެންދަން ރޭވި ކަމަށްޓަކާ ހަމަ ކިޔުޓް ޖަމިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ދެން އަޅުގަނޑު ދަންނަވާނީ މި ހުރިހާ ޓީމުތައް ވަރަށް ފޯރިއާއެކު ވަރަށް ކުރިން ދުރާލާ ތައްޔާރުވެގެންނޭ މިތިބީ. އެކަމަކު ބޭކޮރަކަސް ކޭމެއް ކޮރެއް ނުވާނެ. އިނގޭތޯ؟ އިރާދަކުރެއްވިއްޔާއި ހަމަ ލިސްޓުގެ އެއްވަނާގަ އަޅުގަނޑުމެން ފުރަހަޅަ ޓީމް އޮންނާނެ. ޝުކުރިއްޔާ އިނގޭތޯ؟ ކޮބާ އުނގޫފާރު ޓީމް؟ މި ސަރަހައްދުގަ މަސްވެރިކަމަށް ވަރަށް ފާހަގަކޮށްލި ޓީމްތަކެއް އުނގޫފާރު. އެންމެ ފުރަތަމަ މި ދަންނަވާނީ ޓީމް ޝައުޝަން. ޓީމް ޝައުޝަންގެ އަޅުގަނޑުމެން އަޑުއަހަން ޓީމް ޝައުޝަން ބޮޑަށް ކޮންސްޓްރަކްޝަން ދާއިރާއިން، އެހެންނަމަވެސް ކަނޑުމަތިން ވެސް ފެންނަ ކަހަލަ ގޮތަކަށް މިއޮތީ ދިމާވެފަ. ޖޯޒީ ހަވާލުކޮށްދެއްވާނީ ޖަމިއްޔާގެ ރައީސް. މި ކަނޑުގެ ލޮނުގަނޑު ކަފާލަދޭނަން. މި ކަނޑުގެ ލޮނުގަނޑު ކަފާލަދޭނަން. މި އޮޑި ފެނުން ވެސް އުފުލާލަދޭނަން. މި އޮޑި ފެނުން ވެސް އުފުލާލަދޭނަން. މި އޮޑި މި ހިނދު ވެސް އުދުއްސާލަދޭނަން. އާދެ، މިހާރު ބައްދަލުކޮށްލަނީ، އާދެ، ވަރަށް މަޝްހޫރު ޓީމެއް، ޓީމް ޝައުޝަން. އަޅުގަނޑު އެނގިފައި ގޮތުން ވަރަށް ފަހުން މި ޓީމް ވަނީ މުބާރާތެއްގެ ޗެމްޕިއަންކަން ނަގާފަ. އެހެންވީމަ އެ ވާހަކަ އެއްކޮށް މި މުބާރާތާ ދޭތެރޭ ކީކޭތޯ ބުނެދާނީ؟ މި މުބާރާތަކީ މި ހިސާބުގަނޑު ބޭއްވޭ އެންމެ ފުރިހަމަ މުބާރާތް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ވަރަށް ގިނަ މުބާރާތަކަށް ބައިވެރިވެއްޖެ ހަމަ މިކަން ހިންގާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހަމަ. ދެން އަޅުގަނޑު ފެނުން، އަޅުގަނޑު މި މުބާރާތަށް އައިމަ މި ހުރިހާ ޓީމްތަކެއް ވަރަށް ގިނަ ގޮތްތަކެއް ވެފަ ތިބެނީ. އެއީ މިއަންނަ އަހަރުގެ ޑިސެމްބަރު 10ކާ ހަމަޔަށް ޗެމްޕިއަންކަން އަދި އޮތީ އަޅުގަނޑު އަތުގަ. އެހެންވީމަ ހުރިހާ ވެސް ވަރަށް ޖެހިލުންވާނެ އަޅުގަނޑަށް. އަދި އަޅުގަނޑުމެން ރަށުން އައިސް ތިބި މީހުންނަކީ ދޯނިމަތީގަ އަޅުގަނޑު އެމީހުން ހީސްލެއްވި ކުދިން އެއީ. އެ ކުދިން އަޅުގަނޑާ ވާދަކުރަން ކުދިން އަދިވެސް ގަންނާނެ. އެކަމަކު ހިތްވަރު ދޭން ކުރިއަށް ދާން ހަމަ. ޝުކުރިއްޔާ. ކަށީގެ މަދުން ނެރޭށޭ ބުންވަރު. ކޮބާ ޓްރިއޯ؟ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން އެއީ މި ކިއުޓުގެ މިދިޔަ އަހަރު ބޭއްވުނު މަސްރޭހުގެ ޗެމްޕިއަން ޓްރިއޯ. އާދެ، މިހާރު ބައްދަލުކޮށްލަނީ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން އަދި މިދިޔަ އަހަރު ޗެމްޕިއަންގެ އިތުރުން މި ޓީމަކީ އުނގޫފާރުގެ މި ފަހުން ބޭއްވުނު މަސްރޭހުގެ ޗެމްޕިއަން ޓީމް. ކީކޭތޯ ދަންނަވާލަން މުބާރާތާ ބެހޭގޮތުން؟ މި މުބާރާތާ ގުޅޭގޮތުން އަނެއްހެން ދަންނަވާކަށް އެއްޗެއް ނެތް، ހަމަ އެހާވެސް ފުރިހަމަ. ދެން އަޅުގަނޑުމެން ޓީމާ ގުޅޭގޮތުން ބުނެދެން ބޭނުންވަނީ މި ޝައުޝަން ޓީމް ގޮތަށް އަޅުގަނޑުމެން މާ ބޭކާރު ވާހަކައެއް ދައްކާކަށް ނެތީ. ދެން އަޅުގަނޑުމެންގެ އޮންނާނެ ހަމަ މާޒީއެއް މަސްވެރިކަން މުބާރާތްތަކުގަ. އެހެންވީމަ އެވަރު ބުނެދާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. ކޮބާ ޓީމް އައިރިސް؟ ހަމަ އެއްވަނަޔަށް ވާދަކުރާ ޓީމް ހުސް މިތާ މިތިބީ. އިނގޭ 16 ޓީމް ވެސް ވާދަކުރަނީ އެއްވަނަޔަށް. އާދެ، މިހާރު ބައްދަލުކޮށްލަނީ ޓީމް އައިރިސް. އައިރިސްއަކީ މި މަސްރޭސްތަކުގަ ވަރަށް ފޯރީގަ ބައިވެރިވާ އަދި ކާމިޔާބުތަކެއް ހޯދަމުންދާ ޓީމެއް. އިބްރާހިމް ހަލީމް، ކީކޭތޯ ދަންނަވަން މުބާރާތާ ބެހޭގޮތުން؟ މި މުބާރާތާ ބެހޭގޮތުން ބުނާނެ ވަރަށް ފުރިހަމައޭ މި ކިއުޓް ޖަމިއްޔާ. އެހެންވީމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ކުރުކޮށް ފޮނިކޮށް ނިންމާލާފަ ދިޔަ އިންޓަވިއު. އާދެ، އެންމެ ފަހު ޓީމް އޮއިވާލި. ނޫން، ނޫން، ފަހަތުން އެއްވަނަ ވެސް ނޫން. ވަނަޔަކީ އަދި އެހެން ކަމެއްތަ؟ ލިސްޓުގެ. އޮއިވާލި ޓީމް އަވަހަށް ދުރުވޭ. އޮފިޝަލެއް ނެތްތަ؟ އަދި މިދިޔަ އަހަރުގެ އަނެއް ކަނޑުރަސްގެފާނު، އަޅުގަނޑުމެން މި މަސްރޭހުގެ ކަނޑުރަސްގެފާނު މަނިކު މިތާ ވެއިންނެވިތޯ؟ އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ބަހެއް ބުނެލަން ދުރުވެދެއްވުން އެދެން. ދެން ހަމަ އެއާއެކީގަ މިހާރު ބާކީ މަތި 10 ވަރަކަށް މިނެޓު. އެހެންވީމަ ހުރިހާ ޓީމްތަކުން ވެސް ހަމަ ލޯންޗެއް ނުވަތަ ޑިންގީއެއް ނުވަތަ ދޯންޏެއް އެރުވުމަށްފަހުގަ އަދި އަޅުގަނޑުމެންގެ ހަމަ ކުޑަ ޗެކިން ވެސް ކުރިޔަށް ގެންދާނެ. ދެން އޮފިޝަލުން ބަދަލުކޮށްލުން މިވަގުތު ކުރިޔަށް ގެންދާނެ. ދެން ހުރިހާ ޓީމްތަކަށް ހަމަ ހަނދާންކޮށްލަދޭން ވަރަށް ތަކުރާރުކޮށް، 8 އިންޗިން ދަށުގެ މަސް ސައިޒް އިނގޭ، 8 އިންޗި ދަށުގެ ސައިޒްގެ މަސް މި ކައުންޓެއް ނުކުރާނެ، ނުކިރާނެ. އެހެންމަ އެ ވާހަކަ ހަމަ ތަކުރާރުކޮށް ހަނދާންކޮށްލަދޭން. ތިބޭފުޅުން ކޮންމެސް ގޮތަކަށް މިންގަނޑެއް ގެންގުޅޭނެ ކަމަށް އުއްމީދު ކުރަން. ކޮބާ ކަނޑުރަސްގެފާނުގެ ހައިސިއްޔަތުން އެއް އަހަރު ދުވަސް ފާއިތުވުމަށް ފަހުގަ އަނެއްކާ ތި ކުރިމަތިލީ މި ކަނޑުރަސްގެފާނުގެ މި މަގާމް ދިފާއު ކުރެވޭނެ ބާ؟ ކޮންކަހަލަ ބަހެއްބާ ބުނެލަން ބޭނުންވަނީ؟ އެއީ ހަމަ އުއްމީދަކީ. އިރާދަކުރެއްވިއްޔާ މިފަހަރުވެސް ހަމަ އެ މަގާމް ހާސިލު ކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކަނޑުރަސްގެފާނަށް ވާދަކުރުމުގެ ފުރުސަތު އެހެން ބޭފުޅުންނަށް އެބައޮތް. މިދިޔަ އަހަރު ކަނޑުރަސްގެފާނު އެ މަގާމު އެހެން ބޭފުޅަކަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތު އެބައޮތް. ހިތްވަރާއެކީ މަސައްކަތް ކޮށްލަންވީ. އެހެން އަޅުގަނޑުމެން މިހާރު ދޯނިތައް ޗެކު ކޮށްލުމަށް އަޅުގަނޑުމެން ފަރާތުން އޮފިޝަލުން ފޮނުވާނެ. އެހެން އަޅުގަނޑު އޮފިޝަލުން މިހާރު މި ބަދަލު ކޮށްލާނެ އިނގޭތޯ؟ އެހެން އޮފިޝަލުން އަޅުގަނޑުމެން މި ނަންތައް ގޮވާ ތަރުތީބުން ހަމަ ބަދަލުވެލާނެ. ތިބޭފުޅުން ދާނީ ކޮން ޓީމަކާ އެއްކޮންކަން މިހާރު މަތި ކަނޑައަޅާ ނިންމާފަ އިނގޭތޯ؟ އެހެން އޮފިޝަލުން ގޮތުގަ ތިއްބެވި ބޭފުޅުން ފިޔަވާ އަނެއް ބޭފުޅުން އެހެން ޓީމްތަކަށް، ޑިންގީތަކަށް ދުރުވެ ތައްޔާރުވުމަށް ދަންނަވާލަން. އެހެން އަޅުގަނޑު މި ކިޔާލަދެނީ އަޑުއައްސަވައްޗޭ. މި ނޫގޮހޮރު ޓީމުގެ އޮފިޝަލް ދާންވީ އާދޮގެ އެ ޓީމު ހޯދައިގެން އެތަނަށް. ދެން ރީފް ހަންޓާ ދާންވީ ރަންކަރު ޓީމުގެ އޮފިޝަލަކަށް. ދެން އޮޑިޕާކު ދާންވީ ޓީމް އައިރިސް އެ ޓީމަށް. އޮޑިޕާކް ޓީމުގެ އޮފިޝަލް ޓީމް އައިރިސް. އާދޮގޭ ޓީމުގެ އޮފިޝަލް ދާންވީ ނޫގޮހޮރަށް، މާފުކުރައްވާތި، ނޯގޮހޮރަށް. ދެން މާކެޔޮޅު ޓީމުގެ އޮފިޝަލް ދާންވީ ޓީމް ޝައުޝަންއަށް. ޓީމް ޝައުޝަން. އޮއެވާލި ޓީމުގެ އޮފިޝަލް ދާންވީ ބްރަދާސް ޓީމް ހޯދައިގެން އެތަނަށް. ރަންކަރު ޓީމުގެ އޮފިޝަލް ދާންވީ ބުޖާޑި ޓީމަށް. ދެން އެއްވާނަކުން ޓީމް ފުރަހަޅަ ޓީމަށް ބަދަލުވެލަންވީ. އެއްވާނަކުން ބަދަލުވެލަންވީ ފުރަހަޅަ ޓީމަށް އޮފިޝަލް. ވީވަރެއްވީ އެ ޓީމުގެ އޮފިޝަލް ދުރުވާނީ ޓްރިއޯއަށް. އެއަށްފަހު ކޯން ޖަޒީރާ އޮފިޝަލް ބަދަލުވާނީ އޮޑި ޕާކަށް. ބުޖާޑި ޓީމުގެ އޮފިޝަލް ދާނީ ރީފް ހަންޓާއަށް. ބްރަދާސް ޓީމުގެ އޮފިޝަލް އޮއެވާލި ޓީމަށް. ފުރަހަޅަ ޓީމުގެ އޮފިޝަލް އެއްވާނަކުން ޓީމަށް. ޓީމް ޝައުޝަން ކޯން ޖަޒީރާއަށް. ޓްރިއޯ ޓީމުގެ އޮފިޝަލް ވީވަރެއްވީ. ދެން އެންމެ ފަހުން އޮތީ ޓީމް އައިރިސް މާކެޔޮޅު ޓީމަށް. ދެން އިތުރަށް އޮޅުން ވާކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ އޮފިޝަލުން މެދުވެރިކޮށް އެކަން ހަމަޖައްސަމުން ގެންދާނަން. ކޮބާ ހުރިހާ ޓީމަކުން ވެސް ޓީމްގެ ދަތުރު ދުޢާ ކިޔުމަށް ހަނދާންކޮށްލަދެން. ޓީމްތައް ފުރޭނީ ދަތުރު ދުޢާ ކިޔުމަށް ފަހު އަޅުގަނޑުމެންގެ އިޝާރާތެއް ލިބުނީމަ 2 ޖަހާއިރު އަޅުގަނޑުމެން އިޝާރާތް ކޮށްލާނަން. އެމަ ހުރިހާ ޓީމަކުން ވެސް ހަމަޖެހިލައިގެން ރީތިކޮށް ދަތުރުގެ ދުޢާގަ ބައިވެރިވުމަށް ދަންނަވާލަން. ކޮބާ ބާކީ 2 މިނެޓް. ތައްޔާރުވެ ތިބުމަށް ދަންނަވާލަން. އަޅުގަނޑުމެން އިޝާރާތެއް ކޮށްލާނަން. ބާކީ 2 މިނެޓް. ކޮބާ ބާކީ 2 މިނެޓް. އަޅުގަނޑުމެން އިޝާރާތެއް ކޮށްލީމަ ފުރާ ގޮތަށް. بسم الله الرحمن الرحيم. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. ތައްޔާރު. އެކެއް، ދޭއް، ފުރާ. ލެޔާއި ދަލުން.